ల్యాండ్ అమ్ముకొని పెట్టుకున్నాం. ఇది ఇప్పుడు అక్కడ ల్యాండ్ పోయింది, ఇది పోయింది, మొత్తం బాధ మీ కళ్ళల్లో కనిపిస్తుంది నిజంగా. ఏడ్చే పరిస్థితి లేగానే ఏడుపు రాదు, కొంతమందికి దిగమిండుకుంటారు బాధని. అట్లా అది కోలుకోలేని పరిస్థితి అంటే అంతే. ఒక మనిషి చచ్చిపోయినంత డ్యామేజ్, కోల్పోయినట్టే లైఫ్. అక్కడ ఇక్కడ అంతా చాలా చోట్ల సమకూర్చుకొని డబ్బులు పెట్టుంటారు. అంతే. ఎంత కష్టపడ్డారు ఈ పెట్రోల్ బంక్? నేను చదువుకున్నాక నాకు ప్రాపర్టీస్ అన్ని ఏం లేవు. అప్పటి వరకు వచ్చిన డబ్బులు కూడా పెట్టుకున్న డబ్బులు ఇక్కడ భూమి కొనుక్కొని అప్లై చేసుకుంటే వచ్చింది. ఇట్లా జరుగుతుందని ఎవరు ఊహించలేదు, జరిగింది.